시간 내에서 자체적으로 이제 그건 이제 오래되다 보면 부식돼 가지고 가스가 새는 경우 있어요. 배관을 밖으로 노출시켜고 감아주는 방법이 있는데 이 김밥 냉장고도 배관을 노출로 해가지고 하면은 또 깨끗하게 오래 쓸 수가 있어요. 근데 비용이 발생하고 좀 이제 조건이 안 좋은 데서는 교체하기 힘들고 안 좋은 데서는 꼭 그 냉장고를 써야겠다 싶으면은 외부로 노출시켜갖고 배관을 해서 쓰는 방법이 있습니다. 노출을 하게 되면 밖으로 보이니까 배관이 좀 그렇게 좀 기존보다 깔끔하진 않지만 냉장고를 바꾸는 것보다는 좀 저렴하게 되니까. 네, 이제 뭐 방법이 없으니까 냉장고는 써야 되고 그럴 때 이제 배관을 밖으로 노출시켜갖고 이렇게 감아드려요. 그럼 깨끗하게 또 잘 쓰더라고요. 아니 그런 방법도 있다. 아예 방법이 없는 건 아니에요.